แหวนแปดปีจ้า ปอมาละพ่อ บัดนี้ต้นไม้ใหญ่ขึ้นจากน้ำ เน่านานเป็นพันพรรษาแล้ว ปีกุล ผู้ใดมีแขนเนี่ยพ่อ เอา พี่น้องอยู่ปีใดก็ฟ้อนได้บ่ ปีชวด ฉลู ขาล เถาะ มะโรง มะเส็ง มะเมีย มะแม วอก ฟ้อนกันทุกคนเลยครับ พี่น้องครับ เรียนเชิญครับ เอาลุกไปยัยลุก ลุกครับ ลุก อ้าว ให้ม่วนให้ยินเด้อทุกคน อย่าโศกอย่าเศร้า ให้รับโชครับไต้ เสื้อสาดน้ำอย่าได้ขาดเกินวัง ให้มันยั่งเต็มดี ดังเดิมดังเก่า เจ้าผู้พัวดอกซ้อน หอมอ่อนยามเดิกยามเอ้ย จงให้แพงเพียนหอม อย่าให้หายให้ได้ ไผสิมาเด็ดก่อน กกโกอยู่ผูห่วง อย่าได้มีหมู่ดวง นอนดันอยู่ใน เอาหลีกทางเด้อ นางรำสิไปตามห้องนี่ละ ไปฮอดที่ใดให้ผู้นั้นก่อน ให้เจ้าแอะปันก่อน โตเจ้าสิมั่งมี อย่าอยู่ซื่อๆ ผู้ใดอยู่ซื่อๆ แสดงว่าคนทุกข์คนโศก ผู้ใดมีความซมซื่นยินดี คือคนมีความสุข มีกำไรชีวิต มื้อนี้มาเอากำไรชีวิต เอาทรัพย์ภายใน อ้าว ฮอดปีฉลู ปีชวด ปีหนูทอง ฟ้อนรับโชครับไต้เด้อ อ้าว ปรบมือเอาเจ้าของ ต่อไปปีฉลู ปีงัวทอง ผู้ใดสิบ่ทุกข์บ่ยาก ตัวเจ้าสิมั่งมูล นั่ง ผู้ใดนั่งคือคนพิการ ผู้ใดนั่งคือคนพิการ ผู้ใดบ่ฟ้อนคือคนแขนขาด ต้นไม้อยู่ในน้ำพันปีก็ยังลุก อ้าว ผู้ใดปีงัวทอง รับโชครับไต้ ให้ค้ำคูณ ให้ร่มเย็นเป็นสุข อย่าทุกข์ อย่ายาก อย่าอึด อย่าอยาก อย่าโศก อย่าเศร้า ให้เจ้ามั่ง ให้เจ้ามี เกิดมาให้จักเอาความสุข ให้เอากำไรชีวิตให้เจ้าของ เอาชนะความทุกข์ให้ได้ เสียงปรบมือให้ดังไปเรื่อยๆ ปล่อยเอาดอกดาวเรืองมา อยู่ไสให้เอามาให้หมด ปีเสือทอง ปีเสือบ่กินเนื้อพวกเดียวกัน เป็นเสือจังสี มั่งมีที่ได้ อยากร่ำอยากรวย ปีกระต่าย ปีบ่อึดบ่อยาก อ้าว มีเงินเอามาหว่านพุ้นน่ะ ขาดเงินอยู่ในห้องกฐินเอามาหว่านเด้อ อ้าว ปีเถาะอยู่ทางพี้มา มารับโชค นี่ปีหยัง จุ่มๆ มันจะนี่ปีหยังเนี่ย อ้าว ปีมะโรง อ้าว ปีมะโรง มาเอานาคไว้พร ปีนี้นาคให้น้ำ ปีสุโธทนะ ปกป้องบ้านเมือง อ้าว ปีม้าวิเศษ อ้าว ปีม้าวิเศษ ผู้ใดอยากเหาะฮอดได้คือม้าวิเศษให้มาทางพี้เด้อ องค์ศรีศรีตนก็นี่คือลูกศิษย์พระพุทธเจ้าเสด็จลงจากมา กูจะหอบแผ่นดินเข้าเท่าให้หน้าคนเน้อ โอ้ กูจะขึ้นเอามามื้อนี้กับแก้ว มาที่ต่างดินกูคนเน้อ โอ้ กูจะงอขาซ้ายให้ได้พันวา โอ้ กูจะงอขาขวาให้ได้พันยอด โอ้ กูจะขึ้นแห่เท่ามาซอยแขนกำผัวกูคนเน้อ กูจะขึ้นกาดำมาให้ซอยแขน นี่ปีหยังเนี่ย ปีมะแม่ ขุมทรัพย์ทองคำ เอาเลขทางจากปลายมะแม่ ก่อนเอาโชคเอาไส้ เสียงปรบมืออ่อนอ่อน แม่เป็นปีแพะทองคำ เป็นขุมทรัพย์ของมหาเศรษฐีนวโกฏ ร่ำรวยมั่งมีสีสุข บ่อึดบ่อยาก บ่ทุกข์บ่ยาก เจ้าปัญญา บ่อึดบ่อยาก บ่ทุกข์บ่ยาก เกิดปีใดก็ให้มีโชค ต่อไปปีละกา ปีไก่กู้เมือง ฟ้อนงามๆ เลยบ่ ปีละกา ฟ้อนแทนคนนั้นพอเลยเด้อ หลวงพ่อกับปีละกาด้วยกัน ผู้ใดเกิดปีละกา รับโชครับชัย ให้อายุมั่นขวัญยืน ปรบมือดังๆ เด้อ โปรยดอกไม้เรื่อยๆ ลูก ปีละกาให้ด้วย มาด้านหน้าลูก ต่อไป คนเกิดปีจอ ปีสุนัขพระโพธิสัตว์ ผู้ใดเกิดปีจอ สติปัญญาเฉียบแหลม ไปฮอดเทียนต้นไหน ขอให้ทุกคนปรบมือและรับโชครับพร ลำศรีโคตรบูรณ์ โดยนางสาวพรพิรุณ เอาเก้าอี้ออกเด้อ ให้ฟ้อนบ่ให้นั่ง ผู้ใดบ่ฟ้อนบ่รวย เอาเก้าอี้ออกจากนั่นมันเป็นที่ เอาอันที่เน่าอยู่ในน้ำก็ขึ้นจากน้ำได้ ญาติพี่น้องอยู่ใกล้ไกลบ่ได้ พอมาพบกัน ย้อนอานิสงส์เอาต้นไม้ใหญ่นี่น่ะ ผู้เกิดปีกุน ปรบมือดังๆ รับโชคปีกุนเด้อ หมูเทวดา อ้าว ท่านเสนาธิการเป็นเพื่อนกับท่านพระครูคือกัน ขับเครื่องบิน ปีนี้ฟ้อนนะครับเด้อ ผู้ใดฟ้อนแล้วสิมีโชคนะครับ ฟังเด้อ ปีกุน ฟ้อนไปปีกุนสิรวยเด้อ ธาตุทับน้ำตนจากภูผา ลมใต้พัดอยู่เย็นหายฮ้อน บาดแต่น้อยหายเกลี้ยงสู่โต ให้จะมีเงินล้านเงินต้าน เต็มตาราง สองข้อข้างมือขวาตั้งแต่เงิน ผู้ใดอยากมีเงินล้านเข้ามาทางพี้เด้อ ลำให้ถืก แสงพระอาทิตย์กำลังส่อง รับแสงบารมีจากสุริยเทพ อย่าไปย้านว่าสิดำ มา เอาอธิษฐานขอพรให้ดี ไม้ต้นนี้ชื่อว่าทหารเอกพิชัย อยู่ในน้ำมาเป็นพันปีแล้ว อยากขึ้นมาสู่โลกมนุษย์ ปกปักรักษาตัวเอง บ่มีสิทธิ์สิหนีจากเลื่อยจากคมของอาวุธยุทโธปกรณ์ของมนุษย์ได้ แต่อยู่ได้ด้วยความหวัง ด้วยพลัง จนกว่าสิมาพบมาพ้อ เป็นทุกข์ ความทุกข์ ความยาก ความอด ความอยาก อย่าได้มีแก่ทุกท่านทุกคน เอาดังๆ